রহিমা কই? আও, সকাল আও। দামান্দর বাড়িত যাইতাম। জি, আইরাম। অনো মানিব্যাগ, টেকাগুনতা সাবধানে রাখিও। ইতা তুমি কওয়া লাগবো নি? করাতালির টেকা, সিলেটি করাতালির টেকা নেওরা, এমন কুনু চুর জন্ম নিছে নি? অত ফাওরা মাত না, গতবার ইদো যেনে পয়সা নিছিল, খিয়াল আছিল নি? গতবার খিয়াল আছিল না, এর লাগিও নিছে গি। ও ভাই হুনো, অত ফাওরার মাত না, ফসলগুনতা বালা দেখিয়া কিনো। আমার ফুরির বাড়ি যাইতাম, আমি করাতালি, আমি কিতা বাদ কিন্না নিমু নি? ও ভাই হুনো, নয়া দামান্দর বাড়ি যাইতায়, ই 12 মাইয়া পাঞ্জাবিগু বদলাইয়া বালা একটা পাঞ্জাবি কিনো। ই পাঞ্জাবির মর্ম তুমি কিতা বুঝবায়? ইটা সিলেটি করাতালির পাঞ্জাবি। ইটা পিন্দা রাস্তা মুখা গেলে মাইনষে সকলে চিনইন, করাতালি যাইরা। আচ্ছা, পাঞ্জাবি নিরায় বালা কথা, নেওগি তুমার করাতালির পাঞ্জাবি, চুল-দাড়িগি চিন্তা কালা কইরা যাইও। আচ্ছা, তুমার ই আবদার ইটা রাখলাম। সেলুনো গিয়া কলফ-উলফ দিয়া সুন্দর অইয়া যাইমুনে। আচ্ছা গো সোনা, যাও। আচ্ছা। সাবধানে যাইও। দোয়া কইরো। মালটা 220 টাকা। আচ্ছা। আসসালামু আলাইকুম। আব্বু আইছো নি? ওয়ালাইকুম সালাম। কিতা কররায় গো? ভালা আছো নি? জি। আব্বু, বউক্কা। তা বেটি, দামান কই? তাইন ভাই বারইয়া গেছইন। ও, কিতা বেটি, শান্তিত আছো নি না কষ্ট তুষ্টত আছো? ই মুখ উখ ফুকনা কেনে, খাও না নি? হ্যাঁ? আব্বু, আর কইও না, আমার উপরে যা নির্যাতন চলের, সামান্য এক ইফতারি লইয়া, তোমারে কইয়া আমি বুঝাইতে পারতাম নায়। বাড়ি থাকি ফোন আইছিল, 21 রমজানো আব্বু ইফতারি আর আম কাঠল একলগে লইয়া আইবা। দিমু না নাকে মুখে থাপ্পড়। তে কিতা আমার লগে ফাইজলামি করের না কিতা? সালাম আলাইকুম আব্বা, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছি বা। তুমি ভালা আছো নি? আল্লাহ রাখছইন ভালা। আব্বা, বাড়ির সব ভালা নি? অয় বা, ভালা। যাও গো, লইলাও, যাও। কাপড় চোপড় লওগি, যাও। বাবাজি, আম কাঠলি আর ইফতারি এক গাড়ি আর তুমি তুমার ফ্রেন্ড বন্ধু আর আত্মীয় স্বজনরে লইয়া খাইও, আত্মসম্মান রক্ষা করো। আমি আমার ফুরিরে লইয়া যাইরাম গি। ই কিতা কইন আপনে? তানিশারে লইয়া কই যিতা? সিলেটি করাতালি যেখান কইন, ইখান ফুরাইয়া লগ ছাড়ইন। আমার ফুরির উপর অত নির্যাতন তুমি চালাইছো। আইজ অতদিন ধরি আমার ফুরির কত ধৈর্য, কি জাত সহ্য করের, একটা দিনও আমারে কইছে না ই ফুরিয়ে। আমারে যদি ফুরিয়ে কইতো, কত আগে আমি আইয়া আমার ফুরি লইয়া গেলাম গিনে। উঠ বেটি, চল। ল। তানিশা, তুমি কিতা হাছাউ যাইতায় গি নি? করাতালি অত দুর্বল নায়। এখনো করাতালির আটু খাড়া আছে, আটুর উপরে জাত জাতি ডাকে, বুঝছো নি? উঠ বেটি, চল, চল, বারো। আব্বা, ও বাক্কা। আব্বা, আমি ভুল করিছি, আমারে মাফ করি দিলাউক্কা আপনে। উঠো রে বাবা, উঠো। তুমিও তো আমার এক ফুয়া। আমার ইগু খালি ফুরি নায়, ইগু আমার এক মা। মার কষ্ট কুনু সন্তান সহ্য করতো পারে না। তুমি আমার ফুরিগুতারে তুমার আতো তুলিয়া দিছলাম, তুমি আদর করতায়, সোহাগ করি রাখতায়, তুমি যা নির্যাতন করছো, আমি আর জীবনে করতাম না আব্বা ইতা। ইতা আঙ্গেজ করার মতো নায়। আও। আর জীবনে করতাম না ইতা। সুন্দরভাবে ইয়া চলিও, যাতে মানুষে মানুষ কয়। আর ইরকম কষ্টটা আমার ফুরিগুতারে দিও না, আমি সহ্য করতে পারতাম না। আচ্ছা আব্বা, আপনে আমারে আল্লাহর রাস্তে মাফ করি দিলাইবা। তুমারেও মাফ করলাম, আল্লায়ও মাফ করতা।